มา งัดเลยเด้อจ้ะพี่น้อง งามแฮง นี่งัดอีกแล้วเนาะอ้ายเนาะ แม่นครับผม เป็นเห็ดปวกหยัง เห็ดปวกใหญ่เนาะ เห็ดปวกใหญ่จ้ะ หลังดำบ่ เพิ่นเอิ้น หลังดำ เห็ดปวกขาวบ่ หลายปวกเนาะ แม่นครับผม เอิ้นบ่ถืก อุ้ย ป๊าด พี่น้อง ดอกเดียวแกงอิ่มอ่ะ เขาจ้ะ นี่ฮอดลูกน้อยเพิ่นตัว นี่ โอ้ สองดอกคือกันตัวนี้ สวัสดีค่ะ สวัสดีครับผม สวัสดีพ่อแม่พี่น้องลุงป้าน้าอา พี่ๆ เอฟซี ทุกๆ ท่านจ้า มื้อนี้ก็มาพบมาพ้อกับสาวเล็กไก่นี้คือเก่าจ้ะ ครับ หลังจากที่หยุดไปมื้อหนึ่งเนาะอ้ายเนาะ แต่ว่าเฮาก็มาเข้าตอนแลงเอาเนาะอ้าย ครับ จ้า มื้อนี้ก็สิเป็นตอนแลงของวันที่ 30 แม่น สิงหา 67 เด้อจ้ะพี่น้อง เอานำวันที่อ้ายก็บ่ค่อยนะ แม่น บ่ค่อยได้บอกวันที่เนาะ แม่น ก็สิพิมพ์บอกจั่งใดก็เบิ่งเอาโตที่สาวเล็กพิมพ์เด้อจ้ะ เพราะว่าสาวเล็กก็สิบ่ค่อยได้บอกวันที่ ครับ บอกเทื่อใดหลงเทื่อนั้นนะจ้ะ บาดนี้สาวเล็กก็ส่วนมากสิพิมพ์เอาเนาะ คลิปนี้ก็มาลุ้นมาชมกันจ้ะ พี่แจ้งข่าวไปว่าเห็ดปวกออกเนาะ เห็ดปวกออกครับผม ตอนนี้สาวเล็กมาที่พิกัดอำเภอหยังอ้าย กันทรารมย์ จังหวัดศรีสะเกษจ้ะพี่น้อง ไปลองไปลุ้นไปชมเบิ่งจ้ะว่าสาวเล็กไก่นี้สิหมานบ่ หาถ่าเอื้อยกับอ้ายเนาะ ครับ จ้ะ เดี๋ยวเพิ่นกำลังตามมา สาวเล็กก็เลย ครับผม ลองเข้ามาสำรวจเบิ่งก่อนเนาะ ไปลองเบิ่งจ้ะ สิหมานส่ำใด ไปลุ้นไปชมนำกันจ้า ไปลุ้นกัน ไป ตอนนี้ก็ 5 โมงกว่าจ้ะพี่น้อง ลองเข้ามาซอมเบิ่งจ้ะ สิหมานบ่ ไปลุยนำกันจ้า อ้าย มาเร็วๆ มาเร็วๆ อุ้ย ดีใจ มา อุ้ย มาเบิ่ง มาเบิ่ง นี่พี่น้อง มาพ้อแล้ว ทางพุ้นก็มีอ้าย ทางพุ้นเป็นดอกจุ่ม ไปสิพาไปเบิ่ง ออกในโพนเลยพี่น้อง โอ้ย ตื่นเต้นอีกแล้ว นี่ ป๊าด อุ้ย กำลังงามเลย นี่ เอ้า ขออนุญาตเปิดไฟได้ป่ะครับ แม่น ค่ำแล้ว มาช่วงแลงพี่น้อง นี่พี่น้อง โอ้ย งามบ่จ้า พุ้นน่ะ พุ้นน่ะ เห็ดปวกใหญ่เด้อพี่น้อง โอ้ย ตื่นเต้น ตื่นเต้น นี่ กำลังออกก็มี นี่ ไหน พี้อีก โอ้ย พี่น้อง พุ้น พุ้นตัวบาน ป๊าด เอา หมาน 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 อุ้ย เห็ดปวกใหญ่พี่น้อง จะแม่นงาม สาวเล็กหมานแล้ว หมานแล้ว พี่น้อง อุ้ย ขออนุญาต ขออนุญาตงัดเด้อบาดนี้พี่น้อง มา งัดเลยเด้อจ้ะพี่น้อง งามแฮง นี่งัดอีกแล้วเนาะอ้ายเนาะ แม่นครับผม อุ้ย อุ้ย ขา ก็เห็นฮอยเพิ่นเอาอยู่เนาะ แม่น ย่างเข้ามาครับผม เอาดอกนี้ก่อน ไป เอาตัวพุ้น งามๆ เลยครับผม มันไปหาใหม่ดีกว่า อยู่ในโพนเนาะ แม่น แต่หากใหม่ ตัวนี้แม่นบ่อ้าย แม่นได้บ่ ขาเพิ่น โอ้ย หากใหม่ก็สิเอายากนี่ หนอนกินหมด เหลือแต่ขาเพิ่น เอาได้บ่ ขาเพิ่นบ่เอาเนาะ บ่จ้ะ มาแล้ว เพิ่นผุบ่ขาเพิ่น เครือเป็นฮากใหม่ เอาเนี่ย มันอยู่ในโพนเด้ นี่ไงจ้ะ อุ้ย ตัวนี้ที่คักนี่ เป็นเห็ดปวกหยัง เห็ดปวกใหญ่ เนาะ เห็ดปวกใหญ่จ้ะ หลังดำบ่ เพิ่นเอิ้น หลังดำ เห็ดปวกขาวบ่ หลายปวกเนาะ แม่นครับผม เอิ้นบ่ถืก แต่ว่าเป็นเห็ดปวกใหญ่เด้อจ้ะพี่น้อง ใหญ่แฮง พุ้นน่ะ อุ้ย โอ้ย งามคักขนาดเลย เพิ่นขาดเนาะ เห็นบ่พี่น้อง นอนกับมักเทเด้ เบิ่งนอนกิน อู้ย ตัวนั้นตีใหญ่แฮง นี่ นี่ อุ้ย ป๊าด พี่น้อง ดอกเดียวแกงอิ่มอะ ทั้งพุ้นดีครับผม ไป ทั้งพุ้นจ้ะ นี่ นี่ ทั้งพีละ อวยไหม ทั้งพีเป็นดอกบานเนาะไอ้เนาะ แม่นครับผม พ้อทั้งนี้บ่ก่อน แม่นจ้ะ พ้อบานก่อน เพิ่นแนมง่ายเนาะ แม่นจ้ะ นี่เพิ่นเน้นแฮง ฝนกำลังตกใส่บ่ อุ้ย ขาเหี่ยวครับ โอ้ย เนี่ย งามคักเนาะ เดี๋ยวหาเบิ่งอีกก่อน บัดละห้า อุ้ย อุ้ย พี่ดิ พี่ดิ ไอ้ อุ้ย ใจเมิด อุ้ย อุ้ย ผ่านมาได้จังได๋นี่ เห็น นี่ครับผม ตกใจ เพิ่นสิมีอยู่ดอกเนาะ งัดทั้งงัดเลย นี่ นี่ สองดอก ขาดแต่ฮากไม้ น่ะ เนี่ยงามนี่เด้ โอ้ย นี่เด้ เอ้ย เนาะ มันกำลังออกก็มีเนาะ อ๋อ กำลังแทง โอ้ นี่ อ้ายเอาหัวเข้าติ โอ้ย นั่น เนี่ย เพิ่นกำลังแทง แทงเลย โอ้ย ต้องเปิดเบิ่งดีๆ เด้นี่ แม่น พี่ โอ้ย กำลัง เอา เห็นไปเรื่อยครับผม เห็นไปเรื่อย นี่ดิ สองดอกเนาะ แม่นจ้ะ นี่ โอ้ย กับเพิ่นอยู่ในข้างโพนเนาะ แม่น ผู้ขาเพิ่นป๊าด โอ้ย โอ้ย เป็นคูรู้ ให้ เบิ่งในขาเพิ่น แต่ว่าแต่เพิ่นเดินหมู่ใหญ่เด้ นี่เด้ อ้าว บ่แม่นมื้ออื่นมันสิทางอีกอยู่บ่เนาะ นี่ขามาแต่ไสทางใด นั่นดิ กำลังขึ้นไป โอ้ย กำลังสิขึ้นไป ป๊าด ทางใดล่ะ โอ้ย ขาขาดเคิ่งซ้ำ เป็นหยัง กำลังออก เดี๋ยวสำรวจเบิ่งอีกก่อน อุ้ย ขา ขึ้นมา มันๆ พี่น้อง ทางล่างมีแต่จุ่มเลยเนาะ อ้ายเนาะ แม่นครับผม ตัวนี้คือไปเอาบาน ถือว่าเฮาก็ได้หมู่ใหญ่เติบอยู่ครับ หมู่ใหญ่เติบเลย กระป๋อมโพน กระต่ายใหญ่ซ้ำมื้อนี้ มื้อนี้กระต่ายใหญ่ กระต่ายใหญ่มา ขอให้มันมา เต็มตาปูนตาเด้อจ้ะ เจ้าที่เจ้าทาง เจ้าป่าเจ้าเขา ไป แม่น หาต่อจ้ะ บัดละห้า เพิ่นยังหลงเหลือ เพราะว่าเฮาแนมบ่เห็นเนาะ แม่นครับ เพิ่นกำลังออก กำลังออกมา เดี๋ยวเคลียร์เบิ่งก่อน นะ อู้ ย่างจนว่า อุ้ย มาพ้อเห็ดผึ้งขาว ไป อู้ ดอกใหญ่เนาะ อ้ายเนาะ แม่นครับผม เห็ดผึ้งขาวดอกใหญ่ดอกงามแฮง พุ้นน่ะ ป๊าด เบิ่ง เออ โอ้ย น้ำปัก สาม มา เห็ดผึ้งขาว โอ้ย ดอกงามแฮงพี่น้อง แม่นครับผม นี่ แจ๊บ ฝนอีกดอกหนึ่ง หวานหวานหวาน ใส่ไฟได้ปะ ใส่ไฟเลย เห็นปะ อยู่ใต้ใบตอง กำลังออกดอกงามๆ เลย แม่นครับผม ปึ๊บ เป็นตาฮักแท้ ดอกบานเกิน โอ้ย มาโพนเก่า โพนเก่าก็ได้ดอกหนึ่ง นี่ งามแฮง โอ้ย เห็ดผึ้งขาวจ้ะ ดอกหนึ่ง เน่าหมดเนาะอ้าย เห็ด แม่นครับผม โอ้ย ย่างจนว่า พี่ เห็ดปวกก็เห็นหมู่เดียว น่ะ นี่นะ เนี่ย นั่นดอกหนึ่ง ดอกหนึ่ง อุ้ย ดอกบักใหญ่ เขาเจ้าเอาไปแล้วเนาะ แม่นครับผม เหลือไว้ให้ดอกหนึ่ง บ่เหลือหมู่เพิ่นไว้เลยครับ เห็ดผึ้งข้าว เห็ดผึ้งข้าวอีกจ้ะ โอ้ย คือดอกงามแท้ แม่น บ่เห็นเห็ดปวกก็เอาเห็ดผึ้งข้าวนี่แหละเนาะ แม่นครับผม อุ้ย ขอให้เพิ่นได้อีกล่ะ เอ้ย เพิ่นก็หมานแต่เห็ดผึ้งข้าวคือกัน ไป พุ้นดอกหนึ่ง เห็ดผึ้งข้าวจ้ะ นี่ฮอดลูกน้อยเพิ่นเด้อ นี่ สุดยอดเลยนี่ โอ้ย มันน้อยได้ไงอยู่ ดอกนึง เห็นบ่ นี่ พี่ดอกนึง อันนี้บ่ ได้ ผึ้งข้าวอีกดอกนึงครับผม โอ้ย หน่อยก็ไปเก็บมาได้สองดอก แม่นบ่ ใส่งามบ่ โอ้ คืองามเลย อยู่อ้อมโพนนี่นะ บ่ ย่างมาแต่ต้อง บ่ โอ้ สองดอกคือกันตัวนี้ แกงหวานจ่วยๆ เลยนี่ อีกดอกนึง ใส่ โอ้ย อยู่เทิงโพนเลยตัว อยู่เทิงกลางโพนเลย เห็ดปลวกไฟครับผม มัวแต่เห็ดผีเบื่อ อ้าว เอาเสียมตีแตกนี่ อันนอนเจาะ โอ้ย นึกว่าแต่เห็ดผีเบื่อ ดอกบักงามเลย เนาะ ดอกใหญ่ ดอกงาม นึกว่าแต่เห็ดผีเบื่อ โอ้ย เห็นขาเพิ่นน่ะ เห็นดอกเพิ่นเลย ก็เลยเอาเสียมตีเบิ่ง เอา เพิ่นคือจั่งดอกแข็งนี่ดอกนึง นี่แม่เบิ่งดีๆ เอา เห็ดปลวก นี่ ห้อยกันห้อยเจาะ หมาน กลางพวกนี้ มาจ้ะพี่น้อง สาวเล็กก็สิพาออกไปรถเด้อจ้ะ หลังจากที่ย่างว่าซั่น อุ้ย หายากแฮงเห็ดปลวก เป็นจั่งบุญได้อยู่หมู่ใหญ่หนึ่งเนาะอ้ายเนาะ แม่นครับผม ได้หมู่ใหญ่หนึ่งอยู่ เทียบ เทียบ เห็ดผึ้งข้าวเฮาก็ได้หลาย แล้วเฮาไปสรุป ได้แกงใหญ่หนึ่งเนาะ แม่นจ้ะ แล้วเฮาไปสรุป เห็ดเฮาอยู่พารถกันจ้าพี่น้อง ใกล้สิฮอดรถแล้ว ไปๆ ถือว่าหมานคักอยู่เด้อจ้ะ คุ้มค่ากับการมา ไปจ้า มา สิแล้วล่ะ จัดเรียงกะต่าใหม่พี่น้อง เบิ่งดอกเห็ดสาวเล็กนี่ งาม ดอกใหญ่อยู่ครับผม เบิ่งดอกนี่ อ้วนบุ๊บ โอ้ย แกงอิ่มเลย พุ่นน่ะ งามบ่ งามบ่ งามครับผม ได้งัด อุ้ย แบบม่วน แบบนี้แฮงยาว อุ้ย งามแฮง นี่ เสร็จเรียบร้อยค่ะ เห็ดผึ้งข้าวเฮาก็ได้เนาะอ้ายเนาะ แม่นครับผม มื้อนี้เฮาได้สองอย่าง เห็ดปลวก แล้วก็เห็ดผึ้งข้าว สามชนิดเนาะ เห็ดแดง เห็ดแดง โอ้ย สาม เห็ดแดง ดอก สองดอก สามกับขา อันสาวเล็กตีเพิ่นนึกว่าแต่เห็ดผีเบื่อ นี่เห็ดผึ้งข้าวเฮาก็ได้ดอกใหญ่งามเนาะ โอ้ย งามๆ เลยพี่น้อง ออนซอน เห็ดปลวกใหญ่เด้อจ้ะ เห็ดปลวกหัวดำน้อยเนาะ แม่นครับ เห็ดปลวกใหญ่หัวดำ เห็นบ่ หัวเพิ่นสิดำปื้อๆ เลย หัวย่นเนาะ แม่นจ้ะ โอ้ย งามแฮงพี่น้อง ดีใจหลายได้เก็บอีกรอบหนึ่ง เห็ดปลวกใหญ่ เอาจ้ะ สำหรับคลิปนี้สาวเล็กแค่นี้ก็สิขอตัวกลับบ้านก่อนเด้อจ้ะ ขอบพระคุณหลายๆ ที่เข้ามารับชม กดติดตาม กดไลค์ให้สาวเล็กนะจ๊ะเนาะ ขอบคุณทุกๆ กำลังใจทุกคอมเมนต์จ้า สำหรับคลิปนี้สาวเล็กแค่นี้ขอตัวลาไปก่อน คลิปหน้าพ้อกันใหม่ สวัสดีค่ะ สวัสดีครับผม พูนอ้าย อ้ายเพิ่นได้หลายบ่ พูนครับผม สู่ทางพูนบ่ได้หรอก ใส่ อยากพากันดี นี่ครับ เอื้อยผู้เพิ่นพามา โอ้ย ใส่ผู้เพิ่นพามา ได้บ่หลาย นั่น หมานๆ คือกันครับผม จ้า ได้ส่ำ เบิ่งเขา เบิ่งเขา มีแต่ดอกงามๆ ไป เมือมื้อนี้อ้าย บ้านเฮา ไปครับผม ไป กลับบ้านเด้อจ้ะ ไป มากับอ้ายกับเอื้อย ครับผม อ้วนเตี้ยพาตะลุย ฝากอ้วนเตี้ยพาตะลุยนี่เด้อครับ เอฟซีของสาวเล็กนั่น ครับผม ครับผม สวัสดีครับ สวัสดีค่ะ ไป กลับบ้านจ้า